तूने मारा झटके ओलम पिचकारी तूने मुझे সেটটা খুলে নই র না খুলি বলতে এ ওনে হো র র তো আমাদের হুলি শেষ এখন আমরা চান করছি এই দেখো তোলম पिचकारी जो तुमने मुझे मारी तो सीधी आई छोरी शर्मी हो गई तूने मारा झटके तो मुझे लगा झटका আচ্ছা তো মোটর দোকান করি না একটা গান কইতাছি আমার তো নাকি ভিজে দেবো গা একটু আমরা নিজে গান করবো তোমাকে দিন মুझे पिचकारी जो तुमने मुझे मारी तो सीधी शादी छोरी शर्मी हो गई না আমি তো খারা কোনে নে তুলে হাত করতে থাক তোলম पिचकारी जो तुमने मुझे मारी तो सीधी शादी जोड़ी शराबी हो गया और तूने मारा झटके तो मुझे लगा झटका না একটা না না টাটা হয় নাই একটা আমরা ভিডিও বানাবো তো কোনো গান নেই কোনো রং নেই রং লাগা দে রে रंग लगा दे रे मैं तो तेरी जोग लगा दे रे रंग लगा रे Buat apa? Kami mau jauh ni, asal kau sudah. খুশি খবর কই আমি কো Kakak barang tu aku situ tak kau. তো আমার চ্যানেলটার নাম সাবস্ক্রাইব করবে তোমরা সবাই বিশ্বজিৎ সরকার 71309